ގޮތަކަށް ބޭނުން ކުރުމަށްޓަކާ. މީގެ އިތުރުން މިތަނުގަ މި މީޓިން ރޫމްތަކާ ނަމާދު ކޮޓަރިތައް ވެސް އެބަ ހިމެނޭ. އަދި ހަމަ މިއާއެކީގަ ރޫފްޓޮޕް މި ހާއްސަ ކުރަނީ އޯޕަން ޓެރަހެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މި ވަގުފް އިމާރާތުގެ އިތުރަށް ވެސް މާލެ ސަރަހައްދުގަ އިތުރު ދެ ވަގުފް އިމާރާތެއް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން ހުޅުމާލޭގަ މި ތަރައްގީ ކުރަނީ ދާރުލް ސަލާމް ވަގުފް އިމާރާތް. އަދި ހަމަ މިއާއެކީގަ މާލޭގަ ކީރިތި ޤުރުއާނަށް ހާއްސަ ވަގުފް އިމާރާތެއް ވެސް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުތަކުގެ އިތުރަށް މާލެ ސަރަހައްދުގަ މި ތަރައްގީ ކުރާ ވަގުފް އިމާރާތްތަކުގެ އިތުރަށް އަތޮޅު ތެރޭގެ އެކި ސަރަހައްދުތަކުގަ ވެސް ސަރުކާރުން މިވަނީ ވަގުފް އިމާރާތްތަކެއް ތަރައްގީ ކުރުމަށް ނިންމަވާފަ. އެގޮތުން ބަލާލާއިރުގަ އަތޮޅު ތެރޭގަ މި ތަރައްގީ ކުރާ ވަގުފް އިމާރާތްތަކަށް ބަލާލާއިރުގަ އައްޑޫ ސިޓީ، ފުވައްމުލައް ސިޓީ، ތިނަދޫ، ކުޅުދުއްފުށި ސިޓީ އަދި ގާފު އަލިފު ވިލިނގިލި މި ރަށްރަށުގަ ވަގުފް އިމާރާތްތައް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދާރުލް އަރުޤަމް މި މަޝްރޫއަށް ބަލާލާއިރުގަ މި މަޝްރޫއު އެކީގަ އަހަރަކު މި އިމާރާތުން 10 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އާމްދަނީ ގޮތުގަ ލިބޭނެ ކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ އަންދާޒާ ކޮށްފަ. މީގެ ތެރެއިން އާމްދަނީގެ 20% ރާއްޖޭގެ ޒަކާތް ހައުސްއަށް ޖަމާކުރުމަށް ހަމަޖެހިފައިވާއިރުގަ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މީގެ މި އާމްދަނީގެ 80% އިސްލާމީ ވަގުފް ފަންޑަށް ޖަމާކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށް އެ ވުޒާރާއިން ހާމަކޮށްފަ އެބަވޭ. މިހާރު މާލޭގަ މިހުރީ އެންމެ ވަގުފް އިމާރާތެއް، އެއީ ދާރުލް އީމާން ވަގުފް އިމާރާތެއް. ދެން ހަމަ މިއާއެކީގަ އިތުރު ވަގުފް އިމާރާތްތައް ތަރައްގީވެގެން އައުމާއެކީގަ ވަކިން ހާއްސަ ގޮތެއްގަ އިސްލާމީ ކަންކަމަށް މި ފަންޑު ކުރުމުގެ ފުރުސަތުތައް ލިބިގެން އެބަދޭ. ވަކިން ހާއްސަ ގޮތެއްގަ މިސްކިތްތައް ބިނާކުރުމާ އަދި މިސްކިތްތަކުގެ މަރާމާތު ކުރުމުގެ މަސައްކަތް ފަދަ އިސްލާމީ ދާއިރާއިން މި ކުރެވޭ މި މަސައްކަތްތަކަށް ފަންޑު ކުރުމުގެ ފުރުސަތުތައް ލިބިގެން މިދަނީ. ސަރުކާރުގެ ދައުލަތުގެ ބަޖެޓަށް ހަމައެކަނި ބަރޯސާވުމުގެ ބަދަލުގަ މިފަދަ އިމާރާތްތަކުން ލިބޭ އާމްދަނީން މިފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ފައިސާ ލިބިގެން ދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ވުމާއެކީގަ މި މަޝްރޫއުތަކީ މުހިއްމު މަޝްރޫއުތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ. މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ މާލެ ސަރަހައްދުގަ ތިން ވަގުފް އިމާރާތެއް މި ތަރައްގީ ކުރަނީ. އަދި އަތޮޅު ތެރޭގަ ވެސް މި ވަގުފް އިމާރާތްތައް ތަރައްގީކޮށް، އަތޮޅު ތެރޭގަ މިހުރި މިސްކިތްތައް ބިނާކުރުމާ އަދި މިފަދަ ކަންތައްތަކަށް ފަންޑު ކުރުމުގެ ފުރުސަތުތައް ލިބިގެން މިދަނީ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގަންނަވާ އިރުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަގުފް އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ. މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ އެކި ވަޒީރުން އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ދާރުލް އަރުޤަމް މި މަޝްރޫއަކީ 12 ފަންގިފިލާޔަށް ތަރައްގީ ކުރާ މި މަޝްރޫއެއް ނުވަތަ މި އިމާރާތް މި ތަރައްގީ ކުރަނީ 12 ފަންގިފިލާޔަށް. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ޒަމާނީ އޮފީސް ފްލޯތަކެއް މިތަނުގަ ތަރައްގީ ކުރެވިގެން ދާއިރުގަ އެހެނިހެން ބައެއް ވަސީލަތްތައް ވެސް މި ތަރައްގީ ކުރެވިގެން އެބަދޭ. ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރާ އިމާރާތެއް މި އިމާރާތަކީ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މި ދާރުލް އަރުޤަމް ވަގުފް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ގެނެސްދޭނަން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله لا إله إلا هو الحي القيوم. لا تأخذه سنة ولا نوم. له ما في السماوات وما في الأرض. من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء من علمه إلا بما شاء. وسع كرسيه السماوات والأرض، ولا يئوده حفظهما، وهو العلي العظيم. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މާލޭ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް 2 އަހަރު ފުރިގެން ދިޔައިރު، އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދަނީ، މީގެ ކުރިން ފެނިފަ ނުވާ، އެހެން ނަމަވެސް، ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ވަރަށް މުހިއްމު ބޮޑެތި ނިންމެވުންތަކެއް އެމަނިކުފާނު ނިންމަވަމުން ގެންދަވާތަން. ރޭވުންތެރިކަމާއެކު ދުރު މުސްތަޤްބަލަށް އަމާޒު ކުރެވިގެން ޤައުމު ބިނާ ކުރުމަށްޓަކާ ކުރެވެމުންދާ ގިނަގުނަ މަސައްކަތްޕުޅުތަކެއް. މިއަދު ބިންގާއެޅިގެން މިދާ ވަގުފް މަޝްރޫޢުގެ ޕްރޮޖެކްޓްތަކަކީ މިދެންނެވި، އަޅުގަނޑު މި ކުރިން މިދެންނެވި ވާހަކައިގެ ވަރަށް ވަރުގަދަ އަލިގަދަ ހެއްކެއް. މި މަޝްރޫޢުތައް އަމާޒު ކުރެވިފަ މިވަނީ ކުރު މުއްދަތެއްގެ ތެރޭގަ، 2 އަހަރު ނުވަތަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ މި މަސައްކަތްތައް ނިންމާ މީގެ މަންފާ ލިބިގެން ދާގޮތަށް. މިއަދު ބިންގާއެޅިގެން މިދާ ދާރުލް އަރުޤަމް ބިނާއަކީ ވެސް 39.4 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓް ވެސް އަމާޒު ހިފަ މިވަނީ 60 އަހަރު ދުވަހުގެ ތެރޭގަ މި ޕްރޮޖެކްޓުގެ މަސައްކަތް ނިންމާ މީގެ ފައިދާ ލިބިގެން ދާނެ ގޮތަކަށް މި މަޝްރޫޢު ކުރިއަށް ގެންދިޔުމަށް. މި އިމާރާތުން އެކަނިވެސް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފިކަމުގަ ވާނަމަ، އަހަރަކު 10 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ލިބިގެން ދާނެ. މި ސަރުކާރުން ނިންމާފަ ވަނީ މިއާ އެކީގަ މާލެއާ އަތޮޅުތަކުގެ ތެރޭގަ ގިނަ އަދަދެއްގެ ވަގުފްގެ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިޔުމަށް. މިއާ އެކީގަ އިތުރުވެގެންދާ އާމްދަނީއާއެކު ދިވެހިރާއްޖޭގަ އިސްލާމީ ވަޙުދަތު އިތުރުކުރުމަށް، އިސްލާމް ދީނަށް ދިވެހިން ކުރާ ލޯބި އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތްތައް އެތައް ގުނައަކުން އިތުރުވެގެން ދާނެކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މިއީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ފުރިހަމަ މާނައިގަ ވަށާޖެހޭ ތަރައްގީ ގައުމަށް ގެނެސްދެއްވާ ކަމުގެ ވަރަށް ވަރުގަދަ އަލިގަދަ ހެއްކެއް. މިކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ދާރުލް އަރުޤަމްގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވައިދިނީ އަލްޙާފިޡް މުޙައްމަދު ޙަނޫން ޙުސައިން. އެއަށްފަހު ތަޢާރަފްގަ ކޮންމެސް އެއްޗެއް ދެންނެވޭތޯ މި މަސައްކަތް ކުރަނީ އަޅުގަނޑު މުޙައްމަދު ރިޒާ. އާދެ، ނުހަނު ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަގުތު ހުސްކުރައްވައިގެން މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނާއެކު ވަގުތު ހޭދަކުރައްވާ ކަމީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ މިދެންނެވި ކަންތައްތައް ރާވާ ހިންގުމުގެ އިތުރަށް، މިކަންތައްތަކުގަ ޢަމަލީ ގޮތުން ބައިވެރިވަޑައިގަތުމަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ލޯތްބާ ޝައުގުވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ ކަމެއް. އެކަމަށްޓަކާ މި ރަސްމިއްޔާތަށާ އަދި މިދެންނެވި ކަންކަމުގަ ޢަމަލީ ގޮތުން ތިދައްކަވާ ނަމޫނާއަށްވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެއާއެކީގަ ތި އެންމެ ބޭފުޅުންނަށް މި ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވާ ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދާރުލް އަރުޤަމްގެ މި އިމާރާތުގެ ބިންގާ އެޅުން. ބިންގާ އަޅުއްވާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ އަރިހުން. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ޝުކުރިއްޔާ. އާދެ، ދެން މި ރަސްމިއްޔާތަކަށް އޮންނާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ ވާހަކަފުޅު ދެއްކެވުން. بسم الله الرحمن الرحيم. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ވަގުތުކޮޅަކީ އެހާ ގިނަ ވާހަކަ ދެއްކުމަށް އެންމެ މުނާސިބު ވަގުތުކޮޅެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ފުރުޞަތުގެ ބޭނުން ހިފާލަނީ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މިނިސްޓްރީގެ ނަމުގަ، މިނިސްޓްރީގެ ލޮބުވެތި މުވައްޒަފުންގެ ނަމުގަ މިފަދަ މުހިއްމު މަޝްރޫޢަކަށް ވަގުތު ދެއްވާ، އަދި އޭގެ ކުރިން މި މަޝްރޫޢުތައް އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ހިމަނުއްވާ، މިކަމަށް ޚަރަދު ހޯއްދަވާ ދެއްވާ، ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ، އިސްލާމީ ޚިދުމަތަށްޓަކާ މިފަދަ ކަންކަން ގާއިމު ކުރެއްވުމަށް އަޒުމް ކަނޑައަޅުއްވާ، ހިންމަތާއެކު މަސައްކަތް ކުރައްވާ، ވުޒާރާއަށް މިކަމުގަ ދެއްވަމުން ގެންދަވާ އެއްބާރުލެއްވުމަށްޓަކާ، ހަގީގަތުގަ އަޅުގަނޑުމެން އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި ވަރަށް އަވަދިނެތި އުޅުއްވަމުން ވެސް މިތަނަށް ވަޑައިގެން މިކަމުގަ އަޅުގަނޑުމެންނާއެކުގަ ހުންނެވި ހުންނެވުމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާވާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސަށް މިކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެންމެގަ ފަތުވާ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އުސްތާޒް ރިޒާ މި ބައްދަލުވުން ތައާރަފް ކޮށްދެއްވަމުން ވެސް ވިދާޅުވި ހުރިހާ ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަދި އެ ވިދާޅުވި ގޮތަށް މި ބިލްޑިންގުން ލިބޭ ނަފާ ޚަރަދު ކުރެވިގެން ދާނީ އިސްލާމީ ޚިދުމަތަށް ދިވެހިރާއްޖޭގެ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް، މިސްކިތްތަކަށް އަދި ދީނީ ހުރިހާ ކަމެއް ހިމެނޭހެން. މި ޤާއިމު ކުރެވިގެން މިދާ މަޝްރޫޢަކީ ހަގީގަތުގަ ވަރަށްވެސް ޒަމާނީކޮށް ޤާއިމު ކުރެވޭ މަޝްރޫޢެއް. އަދި މީގެ އިތުރުން ﷲ އިރާދަ ކުރެއްވިޔާ މި މަހުގެ ފަހުކޮޅުގަ 27 ހާ ތަނުގަ ރާއްޖޭގަ ޤާއިމު ކުރެވޭ އެންމެ ބޮޑު ވަގުފް ބިލްޑިން ހުޅުމާލޭގަ ބިންގާ އެޅިގެން ދާނެ އިންޝާﷲ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އަޅުގަނޑު ވާނީ އެ ވާހަކަ ދަންނަވާފަ. އެމަނިކުފާނަށް ވަގުތު ލިބުނު ވަގުތަކުން އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާ ގޮތަށް ވަނީ ތައްޔާރު ކުރެވިފަ. އިރާދަ ކުރެއްވިޔާ ކުރިއަށް މި ގިނަވެގެން 2 އަހަރާ ބައިގެ ތެރޭގަ މި ހުރިހާ މަޝްރޫޢެއް ނިމި، މީގެ ބޭނުން އިރާދަ ކުރެއްވިޔާ މި ދައުރުގެ ތެރޭގަ ރައްޔިތުންނަށް ލިބެން ފަށާނެ. އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑު ވާހަކަ ދިގުކުރާކަށް ނެތި. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ވަޒީރުން އަޅުގަނޑަށް އެނގޭ ވަރަށް ބުރަކޮށް އޮފީސްތައް ގުޅުއްވަމުން ވެސް މިހާ މާތް ކަމެއްގެ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސް އަރިހުގަ ވަޑައިގެންނެވިކަމީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. އާރްސީސީއަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ހަމަ އަވަސް މިނުގަ މަސައްކަތް ކުރިއަށް މިދަނީ މިތަންތަނުގަ. އެބޭފުޅުންގެ މަސައްކަތަށް ވުޒާރާއިން ދެވެން ހުރިހާ އެއްބާރުލުމެއް އަޅުގަނޑު އަރުވާ ވާހަކަ ދަންނަވަން. ބީއެމްއެލް އިސްލާމިކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ކުރިއަށް މިދަނީ ބީއެމްއެލް އިސްލާމިކްގެ އިސްލާމީ އުސޫލުން ދޫކުރާ ފައިނޭންސް ފެސިލިޓީއެއްގެ ދަށުން. އެހެންވީމަ މީ މުޅި ގައުމު ބިނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ބޭންކުން އަޅުގަނޑުމެންނަށް ދޭ ވަރަށް ބޮޑު އެއްބާރުލެއްވުމެއް މީ. މީ ހަގީގަތުގަ ރާއްޖޭގެ ބޭންކަކުން ދީނީ ކަމަކަށް ކުރާ އެންމެ ބޮޑު ހޭދަ މިހާރު ހޭދަ ކުރަމުން މިދަނީ. ތާރީޚީ ގޮތުން ވެސް އަޅުގަނޑު ދަންނަވާނީ. އެހެންވެ އެކަމަށްޓަކާވެސް ބޭންކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވާހަކަ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ވަގުތުގެ އުފާވެރިކަމާ ހޫނުކަމާއެކު މި ހިސާބުން އަޅުގަނޑުމެން މި ރަސްމިއްޔާތު ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަޑައިގެންދެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މާލޭގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ދާރުލް އަރުޤަމްގެ ވަގުފް އިމާރާތް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ބިންގާ އަޅުއްވާ ދެއްވާފަ މިވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންނެވިކަން ފާހަގަކޮށްލެވޭ. އަދި މި ވަގުފް އިމާރާތަކީ 12 ފަންގިފިލާއެއް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ޒަމާނީ ފެންވަރުގެ ވަގުފް އިމާރާތެއްކަން ފާހަގަކޮށްލެވޭ. ވަގުފް އިމާރާތުގެ މި ތަރައްގީ މި ކުރަނީ އާރްސީސީއާ ހަވާލުކޮށްގެން. 39.4 މިލިއަން ރުފިޔާ މި މަޝްރޫއަށް ޚަރަދުވާއިރުގަ، 540 ދުވަހުގެ ތެރޭގަ މި މަޝްރޫއު ނިމުމަށްޓަކާ އެ ކުންފުންޏާ ހަވާލުކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި މަޝްރޫއާ އެކީގަ މި އާމްދަނީގެ ގޮތުގަ އަހަރަކު 10 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ލިބޭނެ ކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ ހާމަކުރައްވާފަ. އަދި މިއާ އެކީގަ މިއިން އެއްބައި ޒަކާތު ހައުސްއަށް ޖަމާކުރުމާ އަދި މީގެ އިތުރަށް އިސްލާމީ ކަންތައްތަކަށް ޚަރަދު ކުރުމަށްޓަކާ ނިންމާފައިވާކަން ވެސް އެ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ގެނެސްދޭން ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، އެމްޕީއެލުން ފެށި ފަހި ޕްރޮގްރާމް އެކުއެކީ ގުޅިގެން، މި ޕްރޮގްރާމްގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުރި 40 ފަރާތަކަށް ވަޒީފާގެ ފުރުސަތު ދިނުން. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވާންވީ އެހެން މީހުންގެ ރިހުންތަކާ، ވޭންތަކާ، ދަތިތަކަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް ކަމަށް ރައީސުލް